ఈ రోజుల్లో ఇంటిగ్రేటెడ్ ఫిష్ ఫార్మింగ్ అనేది ఎక్కువగా చేస్తున్నారు. అయితే ఇంటిగ్రేటెడ్ ఫిష్ ఫార్మింగ్ అంటే ఏంటి? దీనిలో పౌల్ట్రీ ప్లస్ ఫిష్ ఈ రెండిటిని ఎలా ఒకేసారి కల్చర్ చేసి లాభాలను పొందొచ్చు అనేది ఈ వీడియోలో క్లియర్గా వివరిస్తాను. ఇలా పెంచడానికి మనం గుడ్లు పెట్టే కోళ్లను ఉపయోగించుకోవచ్చు. అయితే స్టార్టింగ్లో మీరు 30 నుండి 50 కోళ్ల వరకు పెంచవచ్చు. చేపల సాగు మీరు ఎప్పుడు ఎలా చేస్తారో అలానే చేయాలి. అయితే ఇలా చెరువు మీద కోళ్లను పెట్టి పెంచడం వలన ఏంటి ప్రయోజనం అని మీరు అడగచ్చు. ఇలా చేపలతో పాటు కోళ్లను సాగు చేయడం ద్వారా రైతుకు 2 రకాలుగా ఆదాయం ఉంటుంది. ఒకటి చేపల ద్వారా అయితే ఇంకొకటి కోళ్ల నుండి వచ్చే గుడ్ల ద్వారా మరియు కోళ్ల ద్వారా. ఇలా కోళ్లను చేపలను కలిపి పెంచడం ద్వారా చేపల సాగు చేయడానికి అయ్యే ఖర్చుని తగ్గించుకోవచ్చు.